สวัสดีค่ะ สวัสดีค่ะทุกคน ยินดีต้อนรับทุกท่านเข้าสู่ช่องของพี่เป้แชนแนล ปรบมือต้อนรับความเฮงความปังจ้ะ ปรบมือต้อนรับปีใหม่พุทธศักราช 2569 นะคะ ขอให้ทุกคนเฮง ขอให้ทุกคนปัง ขอให้ทุกคนมีโชคตลอดปีและตลอดไปจ้า ก็สวัสดีทุกท่านอย่างเป็นทางการนะคะ วันนี้พี่เป้มีแนวทางตัวเลขสวยๆ ประจำงวดวันที่ 2 มกราคม 2569 นี้ ถือว่าเป็นงวดแรกแห่งปีของการซื้อเลขรัฐบาลไทย ขอให้พี่น้องเฮง ขอให้พี่น้องปังสุผู้สุคนนะคะ พี่น้องค่ะ มื้อนี้พี่เป้มีแนวทางตัวเลขงามๆ มาฝากพี่น้องคือเก่าคือเดิม อะไรรู้ไหม เมื่อเช้านี้พี่เป้ได้ไหว้ครูเนาะ ได้ไหว้แบบครูบาอาจารย์ที่พี่เป้นับถือในบ้านเนี่ยล่ะ แล้วก็จุดธูปตัวเลขงามพี่น้อง ฝากแหน่เด้อนะคะ ก็คือแบบ เลขสามตัวและเลขสองตัว แค่สองหางพี่น้อง ถือว่าเป็นโค้งสุดท้าย มันอาจจะโดนใจหลายๆ คน และมันอาจจะแบบ เฮ้ย เลขกูสัง แบบนี้ก็เป็นไปได้ แล้วพี่เป้สิเว้าจั่งใด มื้อเช้านี่พี่เป้ได้ไหว้ครูเนาะ รู้สึกว่าขนลุกอะพี่น้อง จุดธูปแล้วรู้สึกว่าขนลุก ครูบาอาจารย์ที่พี่เป้เคารพนับถือ พี่เป้ก็เลยเว้าว่า ขอโชคขอลาภให้พี่น้องสุผู้สุคนแหน่เด้อ ปู่เอ้ย ย่าเอ้ย แบบนี้น่ะนะ เลขหยังบอกพี่น้อง ฝากไว้เด้อ ถือว่าเป็นโค้งสุดท้ายนะคะทุกคนค่ะ จักสิเว้าจั่งใด มันคือแบบ นี่คือตอนพี่เป้สิเฮ็ดคลิปนี่ พี่เป้ ทุกคนสังเกตบ่ว่าพี่เป้รู้สึกแบบว่า เว้ายาก พี่เป้รู้สึกว่าเว้ายาก เว้ารู้สึกแบบ มันบอกบ่ถูกแหม สมองไปแต่ปากมันบ่ออกนะพี่น้อง ถ้าพูดถึงที่แบบ สิ่งที่พี่เป้ว่าอยู่เนาะ ก็บ่มีหยังหลายดอก ก็สิเป็นอัน พระพิฆเนศ แบบพ่อปู่แม่ปู่ พ่อปู่แม่ย่าที่พี่เป้นับถือ พวกนี้แหละ แต่เผอิญว่า มันจะเป็นแบบใดบอกบ่ถูก ขนลุก ขนลุกเลยพี่น้องเนาะ เว้ามา ก็ขอโชคขอลาภกับเพิ่นนั่นแหละ เพิ่นก็เลยเห็นตัวเลข เลขธูป เห็นแหละเลขธูปนะ สิเอา แล่นมาเอาอันโทรศัพท์ไปถ่าย มันผันล่มซะ มันเป็นเลขหยังแม่นบ่ พี่น้องจ๋า ฝากไว้แหน่เด้อพี่น้องเด้อ ฝากแหน่เด้อ 264 นะคะ เลข 264 62 64 ฝากไว้นิดนึง ติดไว้นิดนึง ถือว่าเป็นโค้งสุดท้ายนะคะ 264 62 64 นะคะ สาธุ ขอให้ครูบาอาจารย์ สิ่งศักดิ์สิทธิ์ทั้งหลาย มอบโชคให้กับพี่น้องสุผู้สุคนนี่เด้อ สาธุ ว่าซั่นล่ะสิได้ซื้อไข่มาถวายเด้อพี่น้องเอ้ย เอาว่า เฮ้ย ได้เว้าไว้นะ ถ้าแบบ เฮ้ย เลขอันนี้มีโชคนี่สิได้ซื้อไข่เด้ ขอให้โชคให้หมาน มักก็ตาม บ่มักก็ผ่านเด้อ บ่มีไผสามารถฮู้ได้ดอกว่า เลขสิออกหยังนะคะพี่น้องจ๋า เดี๋ยวเราเจอกันคลิปหน้า คลิปนี้ขอบพระคุณมากๆ ค่ะ สวัสดีค่ะ